আলেমর ফ্যাক্টরি তো বাঁশখালী, ইয়ান আঁই এনে জানি। আঁই জানি দে, আঁই যেডে ফরালেহা গইজ্জি হোস্টেলত এক সময় আছিলাম বাকলিয়ে। এডে 100 জনর মইধ্যে 90 জনই বাঁশখালী। তহন আঁই বুঝিত ফাইল্লাম দে বাঁশখালীর মুলই হারে হয়, আল্লাহ, আল্লাহ। আঁই অইলাম দে শঅরর আলেম, আঁর বাড়ি শঅরত সানগাঁও। বাস টার্মিনালর ঢঅ দি এরি। জি, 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 সানগাঁও থানার ঢঅ দি। আঁর বাড়ি অইলদে ইন্দি হাছে। তো শঅরর মইধ্যে তো মুলই বাইর ন অয়, আলেম ন অয়। হারন শঅরর ফরিবেশ ভালা ন, দূষিত বাতাস। শঅরর মইধ্যে জিন্সর প্যান্ট চলে দে। এই পাঞ্জাবি, টুপি, দাড়ি, ইন ন চলে। খুব হম। তো আঁরা 10 জন আছিলাম দে চিটাঙর, 90 জন আছিল দে বাঁশখালীর। আলহামদুলিল্লাহ হন না। ইয়ান আঁরার খুশ নসিব নয় না? ডঁর গরি হন না আমিন। ইয়ান আঁরার খুশ নসিব। বাঁশখালীবাসীর সৌভাগ্য।